ถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถระทุกรูปทุกต๋นนะครับ ศรัทธาญาติโยมทุกท่านเนาะ ต๋อนนี้พระอาจ๋ารย์เข้าอันอินเทอร์เน็ตบ่ได้นะ แล้วก็เข้าเน็ตเรียบร้อย น้องนัทเชื่อมสัญญาณหื้อนะนี่นะ ศรัทธา น่าจะได้ยินอยู่มั้ง พระอาจ๋ารย์พยายามเข้าแล้วเข้าบ่ได้ น้องนัทเปิ้นเข้าหื้อนะ เชื่อมเน็ตก็เชื่อมแล้วเนาะ เพราะว่าเฟซบุ๊กก็จะเน็ตตวยกั๋นเนี่ยนะ น้องนัท ดีเจนัท เชื่อมตวยกั๋น หยังตวยกั๋นหมดนะ แต่ว่าศรัทธาจากเฟซบุ๊กเนี่ย คงจะ เดี๋ยวเน่อ เอาละ ศรัทธาได้ยินเสียงพระอาจ๋ารย์ก่อนี่ ได้ยินก็บ่ได้ยิน ตะกี้บ่ได้เปิดไมค์ ต๋อนนี้เปิดไมค์ละเนาะ ครูบาอาจ๋ารย์ทุกรูปเลยนะครับ ถวายความเคารพ เนื่องจากว่าเข้าอันโปรแกรมเองบ่ได้นะ ดีเจนัท น้องนัทเปิ้นก็เลยเข้าหื้อเชื่อมสัญญาณไป แล้วก็ศรัทธาตี้ฟังตางสถานีวิทยุ บ่แน่ใจ๋ว่าได้ยินเสียงของอาจ๋ารย์พระครูหรือไม่นะ ได้ยินบ่ได้ยินจาใดก็จะไปลืมส่งสัญญาณเอะอะโวยวายมาสักหน่อยนึ่งเน่อ ว่าบ่ได้ยินอี้นะ หรือว่าได้ยินเรียบร้อยแล้ว ส่วนตางเฟซบุ๊กทำงานได้ต๋ามปกติแน่นอน เพราะว่ามันขึ้นแล้วนะ ส่วนอันอินเทอร์เน็ตเข้าบ่ได้นะ ก็บ่ฮู้ว่าเป๋นเพราะหยังเนาะ แต่บอกว่าอินเทอร์เน็ตใจ๊บ่ได้ก็บ่ใจ้ เนื่องจากว่าเข้าเฟซบุ๊กก็ได้ เข้าอะหยังก็ได้ โดยตี้ผ่านมามันก็เข้าได้ปกติเนาะ ศรัทธาเนาะ วันนี้เนาะ ปะกั๋นเป๋นวันปุธตี้ 10 ธันวาคม 2568 เน่อ วันปุธตี้ 10 ธันวาคม 2568 ในยามค่ำคืน สนทนาธรรมกั๋น 106.5 เมกะเฮิรตซ์ สถานีวิทยุวิทยาลัยสงฆ์นครลำปางเนาะ แล้วก็อาจ๋ารย์พระครูศรีบวรบัณฑิต ผู้ช่วยศาสตราจารย์ด็อกเตอร์ ก็ได้ทำหน้าตี้มาร่วมสนทนาธรรมกับป้อออกแม่ออกกู้คู่กู้คนนะ ออกอากาศอยู่ตี้วัดอุทุมพร บ้านตะเดื่อ ตำบลวิชัย อำเภอเมือง จังหวัดลำปางเนาะ หลายคนหลายท่านก็อาจจะยังบ่ฮู้เตื้อนะว่า อาจ๋ารย์พระครูศรีบวรบัณฑิตเปิ้นอยู่วัดไหนเนาะ แต่โดยส่วนมากจะฮู้ละนะ ฮู้ละ ศรัทธาตี้ฟัง ติดต๋ามฮับชมผ่านตางเฟซบุ๊กเนี่ย จะไปลืมพิมพ์แสดงความคิดเห็นผลก๋านฟัง ผลก๋านฮับฟังตางสถานีวิทยุตวยว่า ตางสถานีวิทยุเนี่ย ได้ยินหรือบ่ได้ยินนะ ออกหรือบ่ออกนะ พิมพ์ก็ได้ โทรก็ได้เนาะ โทรเข้ามา อาจ๋ารย์พระครูจะได้ฮู้ว่า สัญญาณต่างๆ มันโอเคก็บ่โอเคอี้นะ มันดีก็บ่ดีเนาะ ถ้าบ่ดีก็จะยั้งละ ถ้ามันดีก็จะได้ว่าต่อเนี่ย ยังบ่หันศรัทธาแจ้งผลก๋านฮับฟัง ผลก๋านฮับชมมากำเตื้อนะ มันลังจะหลับหมดกั๋นหมดละก้า ท่าทางนี่ ถ้าตางสถานีวิทยุดักแซบนี่นะ แสดงว่าวิทยุยังบ่ดังกำเตื้อเนาะ แต่น้องนัทบอกว่าน้องนัทเชื่อมสัญญาณเถิงแล้วนะ ดีเจนัทเชื่อมสัญญาณเถิงแล้วนะ มันบอกว่าอันเชื่อมสัญญาณหื้อพระอาจ๋ารย์มาเรียบร้อยเนาะ แต่ก็อยากจะฟังบ้านอื่นว่าได้ยินก็บ่ได้ยิน เจ้า แม่ขจร โอเค ได้ยินแล้วเหรอ ได้ยินแล้วเจ้า กะ ตะกี้นี่หยังเพลงออกมา เพลงออกมากะ อันเพลงมันดังกว่าอันน่ะกะ เสียงตุ๊เจ้า ไอ้แม่ก็ว่าท่านไปไหนนี่เนาะ พระอาจารย์พยายามเข้าอยู่เจ้า แต่ว่ามันนั่น พระอาจารย์เข้าเองบ่ได้ ก็เลยหื้อดีเจนัทเปิ้นได้เข้าหื้อน้องสถาพรเปิ้นเข้าหื้อ เจ้า แล้วก็คืนนี้บ่ได้ คืนนี้เป๋นเทปก็เป๋นหยัง ชั่วโมงแรกเป๋นสด ชั่วโมงตี้สองเป๋นแปะ เป๋นแปะกะ โอ้ย แม่บ่ได้ฟังหยังนะ เพราะว่าแบตหมด เออ นั่นเต๊อะ หลัวปะเลอะหยังแถวๆ นั้น ปลาปะเลอะปะเต๋อ เอาหลัวนะกะ มีกะหลัวลำไยปะเลอะอย่างเดียว นั่นน่ะ นั่นน่ะ เอาหลัวลำไยใส่หื้อมันย่ำไป ฮู้แล้วฮู้รอดไปเหีย วันนี้มาก็มา เอ๊ะ เพลงออกก็มาไอ้เนาะ เอ้ย ไอ้เนาะ ได้ยินว่า เออ ส่งมากำเต๋ยกะ เออ ไปโทรอย่างนะ ก็ฟังบ่ได้กะ อันชั่วโมงแรกเนี่ย ส่วนมากจะเป๋นนั่น เป๋นรายการสดเจ้า เจ้า แต่ว่าชั่วโมง เออ แต่เจ๊าน่ะ ตั้งแต่ตี 3 มันเป๋นเทป มันเป๋นเทปของ ตี้แม่จ๋ำได้เป๋นเสียงของท่าน กะ แล้วกะ หมู่นั้นเปิ้นเข้า เออ หมู่นั้นใผเข้าฮะ ปูนน้อยก็ใผเข้า กะ มันตึงศูนย์ ศูนย์อ่าน ศูนย์อ่านก็ตึงเจ็ด เออ นั่นน่ะ แก๋งโฮะยังลำอ่ะ คือฟังเทศน์ฟังธรรมะกะโฮะอันนี้นั่นน่ะกะ ก็ได้ แม่ก็ว่า แม่ฟังตั้งแต่ตี 3 อ่ะ อ๋อ ได้ยินอยู่อี้ 7 โมงเจ้า ได้ยินกะ เออ มันเสียงพระอาจารย์นี่ บ่หลับบ่นอนกำแล้วเนาะ ตุ๊เจ้านี่เนาะ คนก็บ่หลับบ่นอนคนบ้าน เจ้า ดีละ ชัดเจนดี ขอบคุณแม่จัดหลายเน้อ เจ้า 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 สาธุ เจ้า ฮะ ศรัทธาบ้านนางแลหายไปทางไหน แม่ลองสุ หายไปไหนแล้วเจ้า อยู่เนี่ย กะ ฟังทั้งวันก็บ่ฟังบ่ได้นี่ ได้โทรหา กะ ก็เลยว่า เออ อัน นึกว่าจ๋ำได้ โอ้ พระอาจารย์นี่จ๋ำแม่นจะต๋าย โทรศัพท์มันจึงจ้วยจ๋ำหมดอะ เจ้า จ๋ำได้โทรเมินเนี่ย แม่นละกะ เมินนั่นละ บ่ตันคน เออ เฮือนหลังก็ต้องแห่ตั้งแต่ตี 3 ตี 4 เปิ้นเนาะ แห่กดมาน่ะ ตี 5 ไปกับหนาบวันนั้นน่ะ เออ แต๊กแต่เนิร์ดตึงบ่ตัน ตึงบ่มีใผตอบก็ไม่เอา อันเจ้าว่าอย่า เวลาฟังเนี่ย เวลาถามเนี่ย ม่วนดีเนาะ เจ้า จะอี เวลาถามปัญหาตอบบ่ได้สักคน เออ ม่วนตอนไหน เจ้าว่า เข้าใจ๋เลยคนตอบนะ กะเปิ้นก็ม่วนต๋ามภาษาเปิ้นน่ะกะ คนเฒ่าคนแก่ เออ ปัญหาตอบบ่ได้สักคนน่ะ เป๋นหยังอะ พระอาจารย์ก็ถามไปจะอั้นอะ เจ้าก็ต้องเฮียนฮู้ตวยนะเจ้า เจ้า มันก็ธรรมดา เจ้า ดีละแม่ สบายดีนะ เจ้า สบายดีเจ้า เจ้า ฝากความระลึกถึงศรัทธาบ้านนางแลกู้คู่กู้คนเน้อ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า เจ้า ก๋ำลังใจ๋นะเจ้า เจ้า เจ้า สาธุ สาธุ เจ้า เสียงมันซ้อนกั๋น เดี๋ยวเน่อ เสียงมันซ้อนกั๋น ฮะ แม่พัด แม่พัด แม่พัดได้ยินก่อ ฮะ พระอาจารย์ฮับแล้วนะ มันเป๋นจะใดบ่ฮู้ เออ มันค้าง เออ ศรัทธาโทรมาใหม่ละกั๋น ตะกี้มันค้างอยู่ เจ้า เจ้า ไหว้สาเจ้า เจ้า สถานีวิทยุชัดก่อ อ๋อ ได้ยินละ เจ้า กะ เจ้า เออ พระอาจารย์กั้นไว้ก็ได้ กดดึงบ่เข้า เจ้า เจ้า โยมแม่ไปถามว่า ตี้ย้าย ตี้แม่จดตะคืนเนี่ย จะผิดก็จะถูกนะหมาย แล้วตี้นี่ส่งไปต๋ามนี่นะเจ้า เออ แม่ 87200 44 ใจ้ เจ้า บ่ถูกแน่นอนแม่ บ่ถูก บ่ถูก บ่ใจ้เจ้า แม่จดใหม่ แล้วเนี่ย แล้วอันแหมเบอร์นึ่งนะเจ้า เอา 3287901041 เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจ๋ารย์อันผ่อตรงนี้กำนึ่ง จริงๆ ตั๋วมันวิ่ง มันวิ่งอยู่ตี้หน้าจอ แม่บ่ได้เปิดนะ เดี๋ยวสักกำเน่อ เจ้า สักกำ สักกำ วิทยุของแม่มันบ่ชัดจ๊ะ หรือว่ามันอัน โยมแม่เจี๊ยบ ฮะ มันเป๋นเรื่องปกติ อันนั้นผ่อง อันนี้ผ่องนี่นะ โอ้ มีแหมเบอร์นึ่งก็ แม่อัน แม่จดหมายเน่อ เจ้า เดี๋ยวเนาะ เดี๋ยวเนาะ ท่านพระครูเนาะ เดี๋ยวแม่จะจดเนาะ เจ้า เดี๋ยวนะเจ้าเนาะ เจ้า เดี๋ยวแม่จดใหม่ แม่กั๋วบ่ถูก เปิ้นเวลาส่งตังค์ แม่น ไปเนี่ย แม่จะถวายนะเจ้า เจ้า อันนี้อันทำบุญตางธรรมหลวงนะ พร้อมแล้วกา พร้อมหรือยัง เจ้า เดี๋ยวจดใหม่เนาะเจ้าเนาะ โอเค พร้อมแล้วกา เจ้า พร้อมแล้วเจ้า โอเค 328 28 720 7 1044 1040 ใจ้ 1044 แม่ 44 แล้วเจ้าล่ะ เจ้า เดี๋ยวก่อนเนาะ ครับ เดี๋ยวแม่จะทวนหื้อฟังแหมกำเนาะเจ้าเนาะ เจ้า 3287201044 ถูกต้อง ธนาคารทหารไทยเน่อ เจ้า ธนาคารทหารไทย เจ้า จื้อบัญชีกองทุนพัฒนา มจร วิทยุสงฆ์นครลำปาง เจ้า อันนี้ถูกแน่นอนนะตี้นี่นะ เจ้า ต้องเนาะเจ้าเนาะ ถูก เอาไปตี้ท่านพระครูบอกเนี่ยนะเจ้าเนาะ ถูกต้ม ถูกต้ม อ๋อ เจ้า ถูกต้องละ เจ้า เจ้า สาธุเน่อ ขอบพระคุณเจ้า เจ้า สาธุ เจ้า สาธุ เจ้า สาธุ ฮะ แม่มะลิ เจ้า เจ้า นมัสการเจ้า เจ้า ได้ยินชัดเจนดีเจ้าวันเนี้ย อ๋อ คนตี้เปิ้นโทรก็ได้ยินชัดเจนดีมันก่อ เจ้า เออ พระอาจ๋ารย์เอาไมค์ไปต่อโทรศัพท์อย่า มันบ่ดังกับหัวจะได้ละ เออ แล้วก็อู้กับแม่ศรัทธา แม่ศรัทธาว่าเป๋นแต่ลำโพงของพระอาจ๋ารย์ดี อันเปิดฮับของญาติโยมนั่นน่ะเอง ของพระอาจ๋ารย์ดีอะเอง แม่น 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 ของพระอาจ๋ารย์ก็ชัด ชัด ได้ยินหมดอะ แล้วเวลาถ้าโยมแม่ๆ ตังหลายโทรเข้าหา เปิ้นอู้มันเสียงขาดๆ หายๆ ตะวานะ เจ้า แต่วันนี้ได้ยินดีอะเจ้า ได้ยินดีอะ น่าจะสมบูรณ์ละจีนี่นะ อันโยมแม่จะบอกว่า ถ้าท่านพระครูอันจัดรายการนั่นน่ะ ธรรมะทุกครั้งทุกตอนน่ะ โยมแม่ๆ ตังหลายคนตี้โทรอู้กั๋นนี่ เปิ้นเข้าใจ๋ดีนะเจ้า แต่ เจ้า เวลาถ้าพระ อันท่านพระครูถามอะ ก็เข้าใจ๋นะ แต่เวลาถ้าตอบไปถูกบ่ถูก ก็ตึงบ่ได้ซีเรียสกับมันก็ เจ้า บ่เป๋นหยัง บ่ได้ไปซีเรียสหยังกับมัน พระอาจ๋ารย์ตึงวนมาอู้มันๆ อยู่แล้วเจ้า เออ นั่นน่ะ คือ มัน เออ มันเป๋นวัยตี้อัน บ่ต้องไปจ๋ำหยังละ เนื่องจากว่ามัน เออ มันเรื่องราวมากมายก่ายกอง ฟังมันๆ อย่างมันๆ มีพระถาม พระอาจ๋ารย์ถาม เผื่อไปสะกิดบ่ได้ เจ้า สะกิดหื้อเฮาได้ฟื้นนะ ฟื้น แม่น ขึ้นมา จ๋ำได้ฟื้น แม่น ทบทวนธรรมะตี้มัน ได้รับ ถูกต้อง แล้วก็เอามาใจ๊ชีวิตประจ๋ำวันน่ะเจ้า เข้าใจ๋ดีเจ้า นั่นน่ะ นั่นน่ะ จ๋ำเป๋นนั่นน่ะ เจ้า เจ้า จะได้ก็อันบุญฮักษาเน่อ สาธุ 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 เจ้า เจ้า โอ้ ศรัทธาหนองบัวแดง ยายพร นมัสการเจ้า เจ้า ได้ยินมาเดียวละ กะ ฟังจาก 104 กะ 104 เออ โอ้ ขอบคุณอาจารย์วิศวัตรครับ ตี้เปิ้น มาเดียวไปตางใดหน่อย จ๊ะ ใผ อุ้ย จัดตึงวัน เออ จัดลำปางตึงวัน แต่บ่ได้เชื่อมสัญญาณ เนื่องจากว่าครูบาอาจ๋ารย์แต่ละจังหวัดแต่ละคลื่นมันก็มีของเปิ้นอยู่แล้วเนาะ ก็แบ่งๆ กั๋นไปจ้านะแม่ ได้ฟัง ไปตางใดอะ เสียบ เออ ไปตางใดอะ ตี้พระอาจ๋ารย์เกยบอกนั่นก็ว่าอยู่ขวางแก้วตังสาม พัดเวอร์ พัดเวอร์แถวเนี้ย เจอแล้ว เจ้าเสียเขา ท่านเนี่ยกะลง แต่ถ้าเปิดได้มา แต่น้ำ เราก็โทรวัน น้ำมาแจมเนี่ย มาวันมาแจมเนี่ย เออ ก็เอาอัน ตางแต่ละสถานีนั่นเปิ้นจะจัดสรรความเหมาะสม เจ้า เพราะว่าครูบาอาจ๋ารย์นะ ปรับกั๋นไป เปลี่ยนกั๋นไป จ้วยกั๋นทำงาน คนละหน่อยสองหน่อยก็ดีแล้วเจ้าแม่ เดี๋ยวไปเมืองนอกอะ บ่ได้ อ๋อ ไปเตื้อ ไปเตื้อ เปิ้นน่ะ มกรา มีนา เปิ้นน่ะ ไปหำกำนึ่ง คุณแม่ยายสบายดีนะ เอ้ย จัดกำลัง ฮะ ยาวแล้วเลย โกยไปเจ็บ เจ็บหยัง ใจ๊ไม้ขี้หลาละ เออ เออ ใจ๊ไปเต๊อะ มันมีหื้อใจ๊ก็ใจ๊เหีย ดีกว่ามันมีหื้อใจ๊ มันเดี๋ยวขยันขยันเถอะ ทำเร็วไหล กะ เออ จะได้กะ เฮาใจ๊มันมาเมินละ ฮักษาสุขภาพนะแม่เน่อ เจ้า อันนี้เป๋นแฟนพันธุ์แท้แต๊นะ ยายพรนี่นะ ฟังตลอดเนาะ หลายๆ คน น่าจะแทบทุกคนกะฮะ ฟังกั๋นมาโดยตลอดเนาะ อู้เถิงเรื่องอันตังธรรมหลวงก่อนเนาะ ก่อนเข้าช่วงเข้ารายการต๋อนแรก วันตี้ จริงๆ เริ่มวันตี้ 24 ไปเน่อ 24 25 26 นะ 24 ก็จะมีก๋านอันแห่พระอุปคุตนะ นิมนต์พระอุปคุตจากต้าน้ำป๊นวัดอันเจียงฮาย แล้วก็เจิญเปิ้นขึ้นเสลี่ยงหามจากอันหน้าวัดเจียงฮาย แล้วก็ออกมาตางถนนอัน ถนนก๋างเวียง ถนนบุญญวาทย์อะนะ ถนนบุญญวาทย์ ผ่านหน้าวัดสันดอกไป ผ่านเสรี ก็พดไปตี้ศาลากลางเนาะ ช่วงเจ๊านะ 8-9 โมงโดยประมาณ วันตี้ 24 ส่วนวันตี้ 25 26 ศรัทธาก็ปากั๋นฟังธรรมกั๋นเต็มตี้เนาะ 25 26 นี่นะ ฟังธรรมกั๋น เป๋นก๋านตั้งธรรมหลวงของวิทยาลัยสงฆ์นครลำปาง ครั้งตี้ 22 ปี๋ตี้ 22 ศรัทธาก็ร่วมกั๋นเนาะ ร่วมกั๋นไปปะไปปบกั๋น ตี้ได้บอกแล้วว่า ประชาสัมพันธ์แล้วว่าใผจะร่วมเป๋นเจ้าภาพกั๋นเตสน์นะ ก็สามารถตี้จะเป๋นเจ้าภาพได้เนาะ 2,999 บาท หรืออย่างไรนี่แหละ หรือว่าศรัทธาจะร่วมเป๋นเจ้าภาพอันผางประทีปเนาะ 1,000 ดวง จะเอากี่ดวงก็แล้วแต่ 99 บาท แล้วก็มีปฏิทินตวยนะ ปฏิทินของวิทยาลัยสงฆ์นครลำปาง หื้อศรัทธาปู๋จา 39 บาทนะฮะ หรือทำบุญได้ต๋ามอัธยาศัย จะนักจะน้อยก็ต๋ามความสะดวกเลย แต่ว่าจะไปลืมปะกั๋นนะ ปะกั๋นวันตี้ ชัดๆ ก็คือ 25 26 เนาะ ต้องไปปะกั๋นหั้นนะ พระอาจ๋ารย์ก็พัดเบ้อ พัดเบ้ออยู่แถวนั้นน่ะนะ วันค่ำ 2 วันค่ำเหมือนกั๋นน่ะนะ ต้อนฮับแขกตวย ได้ร่วมสนทนาพบปะกับศรัทธาญาติโยมตวยหยังตวยอี้นะ ศรัทธานะ เดี๋ยวไปปะกั๋นเนาะ วันตี้ 25 26 เน่อ ตั้งธรรมหลวงของวิทยาลัยสงฆ์นครลำปาง ตี้ศาลหลักเมือง หรือตี้อันหลวงป้อดำ หรือหน้าบุญญาวาส หรือ หน้ามิวเซียม หรือพิพิธภัณฑ์ กั๋วศรัทธาจะมั่วอยู่ตรงใดนะ ศรัทธาหลายคนหลายท่านก็เข้าใจ๋ละต๋อนนี้เนาะ ว่าปี๋นี้เฮามาจัดตี้ก๋างเวียง บ่ได้จัดตี้วิสงฆ์นครลำปางเน่อ เพื่ออันอำนวยความสะดวกนะ หื้อกับศรัทธาญาติโยมกู้ผู้กู้คนตวยเนาะ ผู้เฒ่าผู้แก่ จะไปจะมาจะปิ๊ก จะป้องบ้านอี้นะ มันก็สะดวกกับศรัทธาญาติโยมตวย อันนี้ก็ประชาสัมพันธ์ เวลาศรัทธาทำบุญแล้ว ส่วนใดส่วนนึ่งก็จะไปลืมนะ ส่งสลิปมาหื้อเปิ้นตวย จะได้ประกาศอนุโมทนาบุญกับศรัทธาญาติโยมตังหลายเนาะ จะได้ถือว่าเฮาเป๋นผู้ตี้มีส่วนนึ่งเนาะ ในก๋านใส่ใจ๋สนับสนุนเรื่องของก๋านตั้งธรรมหลวงวัฒนธรรมประเพณีของวิทยาลัยสงฆ์นครลำปางนะศรัทธานะ เฮาเข้าไปร่วมกั๋น เพื่อตี้จะหื้ออันเฮาตังหลายเนี่ยได้ทำหน้าตี้เนาะ ของอุบาสกอุบาสิกาเต็มก๋ำลัง หา แม่จันหอม เออ แม่จันหอมจะได้นี่ ตักแซ่บตักปิ้งนี่ แม่จันหอมนี่หา แม่จันหอมบ่ค่อยสบาย เป๋นหยังแหมหม้อ เอาเป๋นไอ เป๋นเดือนป๋าย พระอาจ๋ารย์ก๋ำลังก็เต็มร้อยมาเนี่ยเจ้า โอ้ ดีมาก เต็มร้อยแล้ว โอ้ย สุขใจ๋ เออ สุขใจ๋ละ สมใจ๋ละ เออ อาจ๋ารย์ไปไหนมาน่ะ อาจ๋ารย์ไปไหนวะ อยู่วัดเนี่ย ไปไหนอะ ย้ายมาตี้ศาลหลักเมืองแล้วแหละ เจ้า ดีอะ เอาหยังก็สุดแห่สูงบ่อแป้นด้วยเด้อ จะได้ไปรำไปฟ้อน เออ เปิ้นตึงมีของเปิ้นอยู่แล้ว เปิ้นเอาไหนมาบ่ฮู้นะ แต่ว่าอันมีอยู่ แต่ก่อนมันสูงบ่อแป้นเนาะ เจ้า น่าจะแม่พิสมัยว่า บอกหื้อเปิ้นเด้อ เอาสูงบ่อแป้นมาแห่ กะ เอาสองวงเลยบ่อัน แม่มี แม่จะได้โทรเมสเซนเจอร์นี่นี่ เออ ทันสมัยลูก เออ แล้ว เดี๋ยวคนเฒ่าว่าเดี๋ยวนี้จะธรรมดาน่ะ เดี๋ยวนี้นะ เปิ้นนึ่งจ๋างหมดอะ ไปเจอเฒ่ากำคึกน่ะ เปิ้นว่ายังเฒ่าบ่แต๊ สมัย เออ สมัยอะ เปิ้นฮ้องว่ายังเฒ่าบ่แต๊เตื้อ เฒ่าบ่แต๊ เฒ่าบ่แต๊เตื้อ ยังบ่ แต่ก็เก่งเนี่ย ศรัทธาอันพัฒนาไปกะ เจ้า เออ ดีละ ทำหน้าตี้บ่ง่อมบ่เหงาตวยแม่เน่อ เดี๋ยวจะท่านแม่จะไปหยัง แม่จะเยียะหยังหัวไปหื้อ เจ้า ศรัทธาห่อข้าวไปตวยล่ะ จะไปลืมเผื่อตุ๊เจ้า นั่นน่ะ เผื่อตุ๊เจ้านั่นน่ะ แม่จะเยียะไปหื้อ ให้น้ำผักบ่ อันหยังก็ได้แล้วแต่แม่สะดวกเลย เจ้า เอาสะดวก แม่จะไปหา เจ้า มีกะหมู่แม่จะเอารถเครื่องไป ไม่ เออ ติดกะบ้านนั่นเนาะ แม่น่ะมันจะไก๋เนาะ มันจะไก๋ ถ้าปู๊นวิทยาลัยสงฆ์แม่มีปัญญาไปอะ แม่นน่ะ แม่นน่ะ มันไก๋แต๊ แม่กว่าไปวิทยาลัยสงฆ์ โอ้ จะไปจะได้กั๋นนี่อีกอะ เออ ปี๋นี้ไปมาเนี้ยเน่อแม่เน่อ เจ้า เจ้า บุญรักษา สาธุ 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 เจ้า เอาละ อู้กั๋นได้สักเกิ่งชั่วโมงเนาะ ศรัทธาเนาะ ขออนุญาตด้วยนะ โทรมาแล้วพระอาจารย์บ่ได้ฮับ ก็จะไปว่ากั๋นเตื้อ เพื่อตี้จะได้นำสาระธรรมเนาะ มาอู้มาจ๋า เพื่อจะได้หื้อเฮาตังหลายเนี่ยได้ข้อคิด แล้วก็นำไปประพฤติปฏิบัติได้ วันนี้ช่วงบ่ายๆ พระอาจารย์ไปบรรยายธรรมกับพระนวกะ ก็คืออันเปิ้นอุปสมบทหมู่ บวชหมู่ตี้วัดเกาะวารุการามนะ ท่านเจ้าอธิการ หลวงป้อเจ้าคณะตำบลสวนดอก อาจารย์ดอกเตอร์มหาสุชาตินะ เปิ้นก็ได้นิมนต์ไปพบปะกับพระนวกะ ก็ไปบรรยายไปหยัง แล้วก็วันพรุ่งนี้บ่คืน แปะแน่นอน เป๋นเทปแน่ๆ พรุ่งนี้นะ เพราะตางวิทยาลัยสงฆ์นครลำปางก็จะไปเป๋นเจ้าภาพงานเตสน์งานสวดพระอภิธรรมศพของหลวงป้อวัดศรีรอบนะ วันพรุ่งนี้นะ พวกเป๋นเทปแน่นอน วันนี้จะได้ก็ต้องออกรายการสด แต่ว่างานก็ยังค้างๆ อยู่นะ พระอาจารย์ก็ยังทำบ่แล้วกำเตื้อ ก็เลยอันโอกาสได้มาสนทนาธรรมกับศรัทธาญาติโยม ตะคืนอู้เถิงเรื่องอันพุทธบริษัทบ่ฮู้จักรูปเนาะ เปรียบเหมือนกับคนเลี้ยงโคบ่ฮู้จักรูปของอาการเลี้ยงโคนั้นนะ ก็เลยบ่สามารถตี้จะประสบความสำเร็จในอาชีพเลี้ยงโคได้ ประดุจดังตุ๊เจ้าก็ดี ศรัทธาญาติโยมก็ดีเนี่ย บ่ฮู้จักรูปมหาภูตรูปสี่ อุปาทายรูป 24 ก็จะยังตั๋วเองหลงตลอดอะ เพราะบ่ฮู้ความจริงตี้ปรากฏขึ้นนะ อันนี้ข้อแรก ส่วนข้อตี้สอง ตี้พระองค์ได้เปรียบเทียบว่า นายโคบาลตี้บ่ฉลาดนั้นนะ บ่ฮู้จักลักษณะ เปิ้นฮ้องว่า อันก็บ่ฉลาด เปิ้นฮ้องว่าบ่ฉลาดในลักษณะของหยัง ของโค บ่ฉลาดไง คือแยกแยะบ่ได้ว่าลักษณะของโคเนี่ยมันเป๋นโคลักษณะแบบใด ดูรูปร่าง ดูอาการ อากัปกิริยาเป๋นจาใดเนี่ย ถ้าบ่ฉลาดก็บ่สามารถจะฮักษาโคได้ฉันใด พุทธบริษัทหมู่เฮาตังหลายเนี่ย ถ้าบ่ฉลาดในเรื่อง บ่ฉลาด บ่ฮู้ชัดต๋ามความเป๋นจริงว่า คนพาลเนี่ยมีกรรมเป๋นลักษณะ บัณฑิตมีกรรมเป๋นลักษณะ ดังนั้นเนี่ย ถ้าบ่ฮู้ว่าลักษณะกรรมของคนพาลเป๋นจาใด ลักษณะกรรมของบัณฑิต คือผู้ฉลาดเป๋นจาใด ถ้าบ่ฮู้ แย่แน่นอน เพราะว่าผลของกรรมเนี่ย คือผลแบบตรงๆ นะ บ่เข้าข้างใผ บ่เอาใจ๋ใผ ใผจะชื่นชม บ่ชื่นชม ใผจะด่าจะว่า กรรมบ่เกยใส่ใจ๋สักเตื้อ ดังนั้นเฮาในฐานะตี้ได้ฟังธรรม ในฐานะตี้ได้ไตร่ตรองพิจารณาธรรมมาโดยตลอดเนี่ย เฮาเข้าใจ๋ลักษณะของคนพาล ซึ่งส่งผลก็คือตั๋วกรรมเป๋นจาใด ลักษณะกรรมของบัณฑิตเป๋นจาใด อันนี้มันต้องแยกแยะให้ชัดเจนนะ โดยธรรมชาติเนี่ย คนพาลเนาะ อธิบายมันๆ ก็ได้ว่า กำว่าพาลเนี่ยแปลว่าอ่อน พาละแปลว่าอ่อน คนพาลก็คือคนตี้อ่อน อ่อนด้วยสติปัญญา คือปัญญาอ่อน จะปัญญาอ่อนในตี้นี้ หมายเถิงคนตี้บ่ฮู้ดีบ่ฮู้ชั่ว บ่ฮู้ว่าอันใดควรอันใดบ่ควร บ่ฮู้ว่ากรรมตี้ตั๋วเองทำไว้มันจะปิ๊กมาส่งผลกับตั๋วเก่า ศรัทธาก็จะต้องไปเข้าใจ๋ว่า เช่น คนพาลมีกรรมเป๋นลักษณะ ก็คือความเผ็ดร้อน ความลำบาก ความทุรนทุราย เพราะว่าผลของกรรม ผลกรรมของคนพาลเนี่ย เปิ้นฮ้องเป๋นอกุศลกรรม มันจะส่งผลดีบ่ได้แน่นอน แล้วมันก็สามารถตี้จะปรับเปลี่ยนนะ ปรับเปลี่ยนไปทุกขณะ ทุกขณะ แต่ถ้าหากว่าคนคนนั้นเนี่ย ปรับเปลี่ยนก็จริง แต่ปรับเปลี่ยนการกระทำกรรมแย่ลง เลวร้ายลง มันก็จะไปจาใดอะเนาะ ก็ส่งผลย่ำแล้วย่ำแหม ตรงกันข้ามในส่วนของบัณฑิตมีกรรมเป๋นลักษณะเหมือนกั๋น จะเป๋นคนดีคนชั่วก็จะมีลักษณะของกรรมเนี่ยเป๋นตั๋วบอก เป๋นตั๋วฟ้อง คนอยู่ตวยกั๋นเมินๆ เนี่ยนะ มันต้องฮู้เนาะ ศรัทธาเนาะ โบราณเปิ้นว่าลายมันออกนะ แต่ขึ้นอยู่กับว่าใผเปิ้นจะอู้กับบ่อู้ แล้วเฮาอย่าไปกึ๊ดว่าเฮาทำอะหยังไปคนอื่นบ่ฮู้ อย่าได้กึ๊ดเป๋นอันขาด คนตี้อันด่า คนตี้ว่านั่นเนี่ย บางทีก็หวังดีพ่อง บ่ได้หวังดีพ่อง แต่ถ้าคนเปิ้นฮ้องว่ามีภูมิธรรมเนี่ย เปิ้นจะหนักแน่น ใผได้ฮับผลกรรมตี้บ่ดี ซึ่งเป๋นกรรมของคนผาลเนี่ย ผู้มีภูมิธรรม เปิ้นจะบ่ไปด่าไปว่า บ่ไปโพนทะนา บ่เอาไปติฉินนินทาเขา เมื่อเขาคนนั้นซึ่งเป๋นคนผาล อ่อนด้วยปัญญา กึ๊ดดีบ่ได้ ทำดีบ่ได้ อู้ดีบ่ได้ คนตี้มีภูมิธรรมเปิ้นก็หันนะ หันผลตี้มันปรากฏขึ้นเนี่ย มันบ่เป๋นไปอย่างอื่นได้เลย แต่จะบ่โวยวาย จะบ่ด่าทอ บ่เอาไปอู้ติฉินนินทาคนอื่น ซึ่งเปิ้นมองว่ามันเป๋นเรื่องของก๋านเสียเวลาไร้สาระนะ ไร้สาระเลย ดังนั้น เฮาจะไปกึ๊ดว่าคนนั้นบ่ฮู้ก้า คนนี้บ่ฮู้ก้า อย่าไปกึ๊ด เพราะคนมีภูมิธรรมต่อหื้อเปิ้นฮู้ เปิ้นก็หนักแน่น เปิ้นก็ผ่อ ผ่อด้วยความเมตต๋า ผ่อด้วยความเอ็นดู ผ่อด้วยความกรุณา โดยเฉพาะตั๋วกรุณาเนี่ย ผ่อว่า เออ ผลกรรมของคนเนี่ยมันเป๋นดีเพราะหยัง เพราะไปทำไว้ด้วยตั๋วของเปิ้นเองนะ ตึงสองข้างเลย หรือคนตี้ประสบความสำเร็จในด้านใดก็ต๋ามอะ เปิ้นฮ้องว่าบัณฑิตนี่นะ ลักษณะของบัณฑิตส่งผลก๋านแสดงออกทางหน้าต๋า ทางอากัปกิริยา ทางจิตใจ๋ มันจะส่งออกหมดเลย แต่ถ้าเป๋นพุทธบริษัทตี้ฉลาด เปิ้นจะฮู้ลักษณะหมู่นี้หมดเลย มันก็จะอันนะ มันก็แค่นั้นน่ะ หันคนตี้หน้าไวหลังหลอกเฉยๆ ฮู้แล้วคนแบบนี้เป๋นตี้อี้ ก็จะได้ ก็มีลักษณะเพียงแค่อันทักทายกั๋นแค่นั้น แต่ว่าบางคนเนี่ยเกื้อกูลกั๋นบ่ได้ก็มีเนาะ ดังนั้นเฮาก็เฉยๆ นะ คนนั้นกึ๊ดดี คนนี้กึ๊ดบ่ดี คนนั้นเล่นลับหลังหยังต่างๆ นี่นะ ตี้พระอาจ๋ารย์อู้ตะกี้ว่า เฮาจะไปกึ๊ดนะ ว่าคนนั้น คนอื่นมันบ่ฮู้ เพียงแค่เปิ้นจะอู้หรือไม่ ซึ่งอู้ไปแล้ว อย่างตี้ว่าเนี่ย ทะเลาะกับคนผาล มีแต่เรื่อง อย่าว่าแต่สอนเลยนะ สอนคนผาลเลยนะ ต่อหื้อทะเลาะคนผาลบ่ได้หยังขึ้นมา มีเรื่อง มีศัตรู๋ มีศัตรู๋ไปตวยไหนกั๋นก็อาฆาตจองเวรซึ่งกั๋นและกั๋นแน่นอน อันนี้เป๋นลักษณะกรรมของคนผาล แต่ถ้าลักษณะของบัณฑิต ลักษณะของคนตี้เปิ้นมองเห็นโลกต๋ามความเป๋นจริงนั้น เวลาใผคนใดคนนึ่งประสบความสำเร็จด้านใดด้านนึ่ง มันจะนิ่งเฉย บ่อันสรรเสริญเยินยอออกหน้าออกต๋าในลักษณะตี้ว่าอันเอาอกเอาใจ๋ หรือว่าเลียแข้งเลียขา บ่ได้แสดงออกโลดโผนน่ะเนาะ บ่ได้โลดโผน แต่ว่ากึ๊ดชื่นชมอยู่ในใจ๋ พร้อมตี้จะหื้อก๋านสนับสนุน แต่ว่าบางทีเปิ้นอาจจะบ่อู้ บ่แสดงออกหยัง เฮาบ่หันนะ แต่ในคราวตี้บุญมันส่งผลเนาะ บัณฑิต กรรมของบัณฑิตเนี่ย ตี้ทำไปไว้เนี่ย มันส่งผลเป๋นกุศลกรรม มันจึงจะเห็น เฮาผู้ประพฤติปฏิบัติธรรม ผู้ฟังธรรม ผู้ใส่ใจ๋ในก๋านปฏิบัติแต๊ๆ เนี่ยนะ ศรัทธาก็ลองมองกลับมาหาตั๋วเก่าว่า ตั๋วเฮาเนี่ย เป๋นชาวพุทธตี้ฉลาดในลักษณะคนผาล เป๋นจาใด ลักษณะกรรมของบัณฑิตเป๋นจาใดในตั๋วเฮา มองตั๋วเฮาตวย ถ้ามองตั๋วเฮาได้ ไป ไปหันสิ่งภายนอก หันคนอื่นภายนอก มันก็บ่แปลกอะหยังละ เนี่ย บ่มีอะหยังแปลก อ้อ คนพาลเป๋นอย่างอี้ ก็แล้วนะ จะไปปรับได้จาใดอะ ในเมื่อเป๋นอย่างอี้นะ ยกเว้นว่าเฮามีอำนาจ มีบทบาท มีหน้าตี้ตี้จะต้องดูแล อันนี้ก็จะต้องว่า อันนี้ก็จะต้องตักเตือน อันนี้ก็จะต้องอันแสดงอากัปกิริยาในฐานะตี้ได้ทำหน้าตี้ บทบาทหน้าตี้นั้นๆ ดังนั้นศรัทธาก็จะต้องนึกเถิงว่า ถ้าหากว่าเฮาเป๋นผู้ฉลาด เป๋นพุทธบริษัทตี้ฉลาด ก็จะต้องฉลาดในลักษณะของกรรมของคนพาล แล้วก็ของบัณฑิต ศรัทธาก็จะต้องแยกแยะได้นะ จะไปเหมารวมกั๋นหมดเนี่ย มันบ่ถูกต้องอะ มันบ่ใจ้ มันบ่ถูกต้อง มันจะไปเยียะ อันนี้เป๋นประก๋านตี้สองเนาะ ศรัทธาเนาะ ข้อตี้สองเน่อ ข้อตี้สาม นายโคบาล หรือว่าคนเลี้ยงโคเนี่ย เป๋นคนตี้บ่ฉลาด คือบ่เข้าใจ๋ในก๋านก๋ำจัดไข่ขางตี้มันไปไข่อยู่ในผิวหนังของงัว ถ้าคนเลี้ยงงัวบ่ฮู้เรื่อง โอ้ ต๋ายแน่นอนนะ งัวตั๋วนั้นนะ ผอมลงขายก็จะได้ราคา ต๋ายไปก็ด้วยพยาธิพยำ มันจะมีราคาหยัง เพราะหยัง เพราะบ่ฮู้จักก๋ำจัดไข่ขางตี้มีงัวไข่เข้าใส่ อันเนี้ยถือว่าเป๋นคนเลี้ยงโคตี้บ่ฉลาด แต่ถ้าหากเป๋นพุทธบริษัทล่ะ เป๋นตุ๊เจ้าล่ะ เป๋นศรัทธาล่ะ บ่ก๋ำจัดไข่ขาง ไข่ขางตั๋วเนี้ย พุทธเจ้านำสามประก๋านเนี่ยขึ้นมากล่าวก็คือ กามวิตก พยาบาทวิตก แล้วก็วิหิงสาวิตก ตั๋ววิตกทั้งสามประก๋าน พุทธเจ้าตรัสเปรียบเหมือนไข่ขาง พอมันฝังอยู่ตี้อันในใจ๋ใผก็ต๋าม มันจะขยาย มันจะแผ่เร็วนะ มันอาจจะเป๋นหนอนยัวเยี่ยกัดเข้าไป กัดเข้าไป กัดเข้าไป ไปเถิงกระดูก ไปเถิงลุกลามบานปลาย แล้วงัวตั๋วนั้นจะขายได้จาใด เฮาก็เหมือนกั๋น เมื่อถูกไข่ขาง ตี้พุทธเจ้าตรัสเถิงว่า เฮาเนี่ยบ่เกยได้ดูแลตั๋วเก่า ตี้อู้เถิงก็ตั๋วไข่ขางก็คือหยัง อันในเรื่องของ ก็คือหยังนะ เรื่องของอันกามวิตก พยาบาทวิตก วิหิงสาวิตก เฮาทำหรือยัง ทำได้หรือยัง ถ้าเฮาบ่สามารถไปก๋ำจัดสิ่งทั้งหลายเหล่านี้ได้เนี่ย เสมือนนึ่งว่า เฮาก่ำลังถูกไข่ขางเนี่ย มันฝังตั๋วแล้วก็ขยายตั๋วตลอด อู้เถิงอกุศลวิตกเนี่ยนะ พุทธเจ้าตรัสว่า ถ้าตั๋วใดตั๋วนึ่งในสามตั๋วเนี่ย มันอยู่ในใจ๋เฮา นั่นแสดงว่าไข่ขางอยู่ในใจ๋เฮาเรียบร้อย ถ้าบ่ก๋ำจัดไป บ่จัดก๋านมันหื้อมันสิ้นซากไปเนี่ย คนคนนั้นตี้ตั้งใจ๋ประพฤติปฏิบัติก็จะผายผอม คือท้อแท้ สุดท้ายก็บ่มีความเจื้อ บ่มีความเลื่อมใส และต๋ายไปในตี้สุด กำว่าต๋ายไปในตี้สุดคือต๋ายจากความดีไปในตี้สุด ในอันอกุศลวิตกเนี่ย เปิ้นว่ามิจฉาสังกัปปะ คือดำริผิด กึ๊ดผิด ผิดอยู่สามตั๋วนะ ตั๋วแรก กามวิตก ตั๋วตี้สอง พยาบาทวิตก ตั๋วตี้สาม วิหิงสาวิตก ตั๋วอ อกุศลวิตกตั๋วแรกเนี่ย เปิ้นฮ้องว่า ใผก็ต๋ามอะนะ ไปยึดถือ ไปหมกมุ่น ไปคลุกคลีในไข่ขางทั้งสามประเภทเนี่ย บุคคลผู้นั้นจะหาความเจริญในธรรมบ่ได้เลย ในกามวิตก ไตร่ตรอง ตรึกตรอง จมปลัก คิดผิดในเรื่องของกามคุณทั้งห้า รูป เสียง กลิ่น รส สัมผัสแล้ว ทำ คิด อู้ ตางใดตางนึ่งก็ต๋ามเนี่ย จะไปหลง หลงอยู่กับหยัง หลงอยู่กับรูป กับเสียง กับกลิ่น กับรสสัมผัส ซึ่งเป๋นกามคุณ ถ้าเมื่อใดก็ต๋าม ถ้าเฮาไปหลง หลงจาอั้น หลงจาอี้ หลงเขา หลงเฮา นะ ยึดมั่นถือมั่น เรื่องรูป เรื่องอันก็ รูป เสียง กลิ่น รส สัมผัสทั้งหลายเหล่าเนี้ย เราไปยึด ว่ามันจะต้องดี มันจะต้องเพราะ มันจะต้องอันนุ่มนวล ไปตลอด ซึ่งความเป๋นจริงมันเป๋นได้ก่อ มันเป๋นไปบ่ได้อยู่แล้ว พอมันเป๋นไปบ่ได้ชัวร์ๆ แน่ๆ แต่เวลาตราบใดก็ต๋าม เฮาเนี่ยเป๋นคนโลภโมโทสันเนาะ เป๋นคนตี้อันยอมบ่ได้ เป๋นคนชอบยกยอปอปั้น ทั้งๆ ตี้ตั๋วเองบ่ได้เป๋นจาอั้นอี้นะ มันเหมือนกับไปหลงติดอะ หลงติด อยากมีคนชม คนบ่ชมก็ โอ้ย อยู่บ่ได้ ทนบ่ได้ แล้วก็ไปหลงติดอยู่สิ่งนั้น แล้วมันจะหาความสุขจาใด จะหาความเจริญไพบูลย์ งอกงามไพบูลย์ในธรรมได้จาใด เพราะว่าตั๋วเก่ายังบ่ฮู้ตั๋วเก่า ไปฝาก ไปฝัง ไปหวังสิ่งภายนอกโดยเสมอนั่นแหละ มันบ่ได้ ประก๋านตี้สอง ไข่ขาง กลุ่มตี้สองก็คือพยาบาทวิตก คือตรึกตรองไตร่ตรองหมกมุ่น คิดอยู่ในเรื่องของอาฆาตพยาบาทแก้แค้น ฝังใจ๋อยู่หั้นน่ะ บ่ลืมจะลืม เมื่อใดก็ต๋าม พยาบาทวิตก อาฆาตพยาบาท คิดจะแก้แค้น คิดจะด่าคืน คิดจะทำคืน นั่นแสดงว่าใจ๋ของเฮาเนี่ยถูกแมงงน แมลงวันเนี่ยหย่อนไข่ขางไปเรียบร้อย และมีแต่จะบานปลาย เกิดก๋านทะเลาะเบาะแว้ง ด่าทอเสียดสี ทุบตี๋ ทารุณกรรม จ๋นเถิงประหัตประหารกั๋น เหมือนกับงัวถูกไข่ขาง มันเจาะ มันชอน มันไช มันกิ๋น คนเฮาก็เช่นเดียวกั๋น ถ้าใจ๋ของเฮาเนี่ยถูกพยาบาทวิตกเขาครอบงำแล้ว ถ้าเป๋นผู้ฉลาดมันก็ทำได้ แต่เฮานึกเถิงงัวเนี่ย งัวจะไปฮู้เรื่องหยังอะ มันรอวันต๋ายอย่างเดียวอะ มันแก้ไขอย่างใด บางทีมันเลียบ่เถิงอะ ปากมันเลียบ่เถิง แต่ถ้าปากมันเลียเถิงนี่แคนกะ มันก็ แต่มันเลียบ่เถิงอะ ปัดจะใดก็บ่เถิงนี่จะใดอะ เฮาก็เหมือนกั๋น มนุษย์ปุถุชนเฮาก็เหมือนกั๋น ว่าเมื่อใดก็ต๋าม ถูกไข่ขางคือพยาบาทวิตกเขาครอบงำแล้ว เฮาเนี่ยเป๋นทาสอย่างเดียว ทาสของอารมณ์ ตี้ฮ้องว่าเป๋นอารมณ์ตี้โขด เป๋นอารมณ์ตี้โมโห เป๋นอารมณ์ตี้ฉุนเฉียว เป๋นอารมณ์ตี้หงุดหงิด งุ่นง่าน รำคาญ อันนี้เป๋นไข่ขางกลุ่มตี้สอง ส่วนไข่ขางกลุ่มตี้สามก็คือ วิหิงสาวิตก คือคิดตี้จะเบียดเบียนอย่างเดียว เฮาฆ่าบ่ได้ เขาก็จะต้องบ่ได้แน่ มันต้องไปเบียดเบียนเถิงคนอื่น คนนั้นคนนี้ ได้ฮับความทุกข์ทนทรมาน ได้ฮับสิ่งตี้บ่ควร ใจ๋ ค่าใจ๊จ่ายของตั๋วเฮาเนี่ย มีวิหิงสาวิตกเกิดขึ้นเมื่อใด แสดงว่าไขขางเกิดขึ้นเรียบร้อย ในสามตั๋วเนี่ย ศรัทธานึกเถิงไขขางนะ มันเอาออกได้ มันก็ขึ้นอยู่กับว่ามันจะลึกก็บ่ลึก ฮู้ตั๋วก็บ่ฮู้ตั๋ว แต่ถ้าเป๋นประเภทนายครูบาตี้บ่ฉลาด โง่เขลาเนี่ย มันบ่ฮู้จัก นอกจากบ่ฮู้จัก มันยังบ่ฮู้วิธีก๋านฮักษา ก๋านเอาหนอนออก ก๋านเอาไขขางออก มันจะฮู้เหรอ ก๋านเยียวยาฮักษาจะใดมันไปฮู้หยัง เหมือนกับคนพาลตี้พระพุทธเจ้าตรัสเถิงเนี่ย ถูกกามวิตกครอบงำ ถูกพยาบาทวิตกครอบงำ แล้วก็ถูกวิหิงสาวิตกครอบงำ ต๋ายสถานเดียว คือต๋ายจากความเจริญในธรรมตี้จะเกิดขึ้นได้ มันบ่ได้เกิดขึ้นแน่ๆ ทีนี้เฮาจะจะใดล่ะ ในเมื่ออันกามวิตก พยาบาทวิตก วิหิงสาวิตก เป๋นมิจฉาสังกัปปะ หรือว่าเป๋นอกุศลวิตกเนี่ย มันพอจะมีสัมมาสังกัปปะ ซึ่งเป๋นกุศลวิตกเนี่ย ได้หรือไม่ ได้ ได้แน่นอน ด้วยสามประก๋านเช่นเดียวกั๋น นึ่ง เนกขัมมวิตก สอง อพยาบาทวิตก สาม อวิหิงสาวิตก มันแก้กั๋นหั้นนะ กามวิตกเกิดขึ้นเมื่อใด ถ้าสัมมาสังกัปปะ ความดำริ ความกึ๊ดตี้ถูกต้องว่า เยียะจาใดจะบ่หื้อผลแห่งกรรม อันเกิดจากก๋านไปคลุกคลีรูป เสียง กลิ่น รส สัมผัส ซึ่งเป๋นกามคุณเนี่ย แต่จะสลัดออกได้ก็ต่อเมื่อมีเนกขัมมะ ก็คือออกจากกามคุณนั้น จิตถอยออก ก๋านคลุกคลีถอยออก พอมันถอยออกแล้วเนี่ย มันจึงจะไปก๋ำจัดขจัดไขขางตี้ก๋านเป๋นกามวิตกได้ นั่นแสดงว่าเป๋นผู้ฉลาดในก๋านก๋ำจัดไขขางชุดแรก ก็คือต้องมีเนกขัมมะ คือก๋านออก ออกจากหยัง ออกจากพฤติกรรมนั้นเหีย ออกจากนิสัยใจ๋คอนั้นเหีย ออกมาเป๋นเนกขัมมะนะ แต่บางทีเฮาแปลตรงนี้บอกว่า เนกขัมมะแปลว่าก๋านบวช แต่จริงๆ แล้วเนกขัมมะแปลว่าก๋านออก ออกจากวัฏสงสาร ออกจากวงจรของกามคุณตังห้าได้ เปิ้นจึงจะฮ้องว่าเป๋นสัมมาสังกัปปะข้อแรกตี้จะไปก๋ำจัดไขขางได้นะ ตั๋วแรก ตั๋วตี้สอง ก็เป๋นทางตรงกั๋นข้ามนั่นน่ะนะ ถ้าเป๋นไขขางเกิดขึ้น เนี่ย วิธีใด ตั๋วชุดตี้สอง มีพยาบาทเนี่ย จะได้บ่หื้อมีพยาบาท ก็จะต้องมีหยัง อพยาบาทวิตก อพยาบาทวิตกก็คือ มีความดำริ มีความกึ๊ด ในก๋านตี้บ่อาฆาตพยาบาทปองร้ายจองเวรซึ่งกั๋นและกั๋น หนามหยอกเอาหนามบ่ง มาตางใดไปตางนั้น ในเมื่อมีพยาบาท ก็จัดก๋านพยาบาทนั้น กลับก๋ายมาเป๋น บ่เป๋นคนตี้มีความอาฆาตพยาบาท ซึ่งเฮาก็ฮู้อยู่แล้ว ตี้พระองค์ทรงตรัสเปรียบเหมือนกับไขขางเนี่ย พยาบาทไปมันจะจบ มันหวาดระแวงซึ่งกั๋นและกั๋น บ่ใจ้เฉพาะจาตินี้เต้านั้น ยิ่งมีความอาฆาตพยาบาท รอจองกรรมจองเวรซึ่งกั๋นและกั๋น มันจะไปปะกั๋นทุกภพทุกจาติในอนาคตแหม พระเจ้าจึงตรัสเตือนหมู่เฮาตังหลายว่า คนบางคนเนี่ยนะ มันบ่ถูกจะต๋ากับเฮา คนบางคนมันปองร้ายเฮา คนบางคนมันตึงหันดีเฮาตึงบ่ได้อี้นะ แต่ถ้าสมมุติว่าเฮาไปเอาคืน ไปกระทำคืน ไปด่าคืน ไปว่าคืน ไปแก้แค้น ซึ่งเป๋นพยาบาทวิตกเนี่ย แล้วเฮาจะไปปะกั๋นแหมกี่จาติ ยิ่งปะกั๋นก็ยิ่งทำร้ายซึ่งกั๋นและกั๋น ประหัตประหารซึ่งกั๋นและกั๋น ด่าทอซึ่งกั๋นและกั๋น พระพุทธเจ้าก็ง่ายนิดเดียว เอาออ่างไปใส่เหีย ก็คืออพยาบาทวิตก ก็คือบ่มีพยาบาทต่อเลย จบกั๋นไปเหีย จบกั๋นไปเหีย เวลาตี้เหลือนี่ควรตี้จะเป๋นเวลาตี้ตักตวงเอาความเข้าใจ๋ อย่างน้อยก็ขอมีความสุข แล้วก็ใค่ขัง ชุดตี้สามคืออวิหิงสา ก็คือมีความดำริในก๋านตี้จะบ่ไปเบียดเบียน เฮาจึงจะไปก๋ำจัด ขจัด ใค่ขังมันได้ หลักธรรมของพระพุทธเจ้าตี้เอาไปแก้ไข ใค่ขังตังสามชุด สามกลุ่มนั้นเนี่ย ก็จะต้องมียาสามชนิดเหมือนกั๋น ก็คือเนกขัมมวิตก อพยาบาทวิตก แล้วก็อวิหิงสาวิตก ศรัทธาก็จะต้องสร้างหยัง สร้างสัมมาสังกัปปะ ในสามตั๋วหลัง เพื่อตี้จะไปจัดก๋านสามตั๋วแรก คือเนกขัมมวิตก อพยาบาทวิตก อวิหิงสาวิตก เหล่านี้เท่านั้นตี้จะไปจัดก๋านกับสิ่งตังหลายเหล่านั้นได้ ดังนั้นเนี่ย หื้อศรัทธาตังหลายได้ตรึกตรอง ไตร่ตรอง หื้อมันๆ นะ เพื่อตี้จะบ่เป๋น ใจ๋ของเฮาเนี่ยจะบ่ถูกใค่ขังเนี่ย มันไปขังอยู่ มันไปดิ้นรน ไปชอนไชชีวิตเฮา ตั๋วเฮาเนี่ย โอ้ย มันไปไหวอย่างกี่เนาะ บ่ไหวละ ถ้าบ่ไหวเฮาก็ปรับเหียใหม่ ปรับเหีย ก็เอาอันเป๋นกุศลวิตกเนี่ยเข้าไปจัดก๋านเนี่ย มันก็เถิงจะอยู่ได้เนาะ ศรัทธาเนาะ เดี๋ยวเน่อ เดี๋ยวพระอาจารย์ทักทายศรัทธา ตังบนสุดใผหมู่นี่ มันขึ้นไปบ่หันหอ แล้วพระอาจารย์จะไปผ่อตังใด เดี๋ยวนะ พระอาจารย์ผ่อตังนี้กำ ตังเฟซบุ๊กในมือถือกำนึ่ง เดี๋ยวไปผ่อก่อน มาโฮมอยู่ตังใด ผ่อบ่แล้วสักเตื้อละ ดังนั้นเนี่ย สาธุ สาธุ ท่านพระครูนะ พระอาจารย์ขึ้นไปบ่ได้แล้วนะ มันบ่ขึ้นไป เออ มันได้เหีย หายไปแล้วในวันนี้ เดี๋ยวนะ คือกี้ว่าจะทักทายศรัทธา บ่ได้ทักทายจะสักกำนี่ เดี๋ยวนะ เดี๋ยวพระอาจารย์ถอยไปสักหน่อยก่อน มีศรัทธาทักทายตางเฟซบุ๊กมาหลายคนหลายท่าน เออ มาฮ่วมประโยชน์ใดหมุนเน่อ ตี้อันศรัทธาอันนั้นพระอาจารย์มานี่นะ เดี๋ยวสักพอก่อน มาละ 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 น่าจะแม่นละนะ ปี้อันบัวคำเนาะ ทักทายมา สาธุโตย แม่ตอง อินสุวรรณ นี่ ทักทายมาแล้วเน่อ อันโยมสมจิตนะ แม่เรนู ชัยวงศ์ แม่กับศรีขันแก้ว แม่เพ็ญกาฟัง แม่กุลปราณี สิบปลางนะ แม่พิสมัย ศรีเทพธำรง อันติดต๋ามธรรมะยามดึกอยู่ อยู่ชัดเจน สาธุ แม่สังวาลย์ จันทร์แก่น โยมสมจิตว่า พระอาจารย์โฮงทานบ้านฝ่อนวันตี้ 25 เป๋นจ๊กหมูใส่ไข่เจ้า โอ้โห สาธุโตย เอาไปตังกี่โมง เปิ้นเริ่มตั้งแต่ต๋อนเจ๊าไปได้ละแม่นะ เออ เดี๋ยวพระอาจารย์จะไปฉลองศรัทธาเน่อ โมทนาสาธุศรัทธาบ้านฝ่อนโตย ตี้อันนำจ๊กหมูใส่ไข่นะ ศรัทธานะ ไปอันตังโฮงทานวันตี้ 25 ตี้ศาลหลักเมืองนะ งานตังธรรมหลวงของสงฆ์นครลำปาง แม่มาลีตวยเน่อ แม่มาลีคุณยอดยิ่งเนาะ สาธุมา แล้วก็แม่ต้อยชนิดา แม่ศรีวรรณ ตาดแก้วนะ ไหว้สา แม่บัวเหลียว ทวีทรัพย์นะ สาธุตวย แม่สุนันทา กาดี แม่กาบแก้ว ศรีอินทร์แก้ว นี่ แม่กาบแก้ว ศรีอินทร์แก้ว ฮับชมฮับฟังอยู่ปี๋นี้ ถ้าบ่ได้ไปตังถ้ำหลวงแล้วเน่อ ตัดกั๋นกับ ฮะ ตัดกั๋นกับ ปฐมนิเทศ สว. แบ่งเวลามาก่ะแม่ แบ่งเวลามาคนละเกิ่งก็ได้ลอ อันแม่ชุติการ รอดพยาน แม่มาลี ขนมไทย ป้อยงยุทธนะ แล้วก็อันแม่จันเป็งตวยเนาะ ได้ทักทายอาจ๋ารย์พระครูมาในค่ำคืนนี้ ส่วนตางโทรศัพท์หลายคนหลายท่านเนาะ ก็บ่ได้อันฮับอยู่หลายๆ สาย ก็คงบ่ว่าหยังกั๋นเนาะ ศรัทธาเนาะ จะใดก็ขอหื้ออันบุญฮักษาเนาะ บุญฮักษาศรัทธา กู้คู่กู้คนตวยก็แล้วกั๋นเน่อ อันปรารถนาสิ่งใดประก๋านใดก็ขอมีความสมบูรณ์นะ มีความเจริญในธรรมตลอดไปนะ บ่แน่ใจ๋ว่าต๋อนนี้เฟซบุ๊กของพระอาจ๋ารย์นี่เป๋นอะหยังไปบ่ฮู้นะ บ่าเดี่ยวนี้นะ ก็ต้องขออนุโมทนาศรัทธาญาติโยมทุกคนทุกท่านตวยเนาะ